హాయ్ హలో ఆల్ వెల్కమ్ టు ఇది మ్యాటర్ యూట్యూబ్ ఛానల్. ఈరోజు మన వీడియోలో OnePlus 10T 5G మొబైల్ ఒక రివ్యూ అన్బాక్సింగ్ గురించి డీటెయిల్గా చూద్దాం. సో ముందుగా ప్యాకేజ్ అయితే ఇలా వచ్చింది. నేను అమెజాన్లో ఆర్డర్ చేశాను. 4 డేస్లో నాకు వచ్చింది. సో బాక్స్ బ్యాక్ సైడ్ చూస్తే మీకు ఈ విధంగా ఫీచర్స్ అవి అన్నీ మెన్షన్ చేసి క్లియర్గా ఉంటుంది. సో ఓపెన్ చేస్తే బాక్స్ ఈ విధంగా 10T అయితే మనకి డెలివరీ అయింది. 4 డేస్లో నాకైతే డెలివరీ అయింది. ఐసిఐసిఐ కార్డ్ యూస్ చేశాను. 5000 క్యాష్ బ్యాక్ అయితే ఇన్స్టెంట్ క్యాష్ బ్యాక్ అయితే వచ్చింది. సో నేను తీసుకున్న వేరియంట్ వచ్చేసి 16 GB ర్యామ్ అండ్ 256 GB రోమ్ మోడల్ తీసుకున్నాను. ఇందులో ఓన్లీ మూన్ స్టోన్ బ్లాక్ అయితే రావడం జరిగింది మ్యానుఫ్యాక్చర్. జాడే గ్రీన్ అనేది లేదు. సో బాక్స్ ఓపెన్ చేసినట్లయితే ఈ విధంగా ఇంకో చిన్న మినీ బాక్స్ అయితే వచ్చింది. ఇందులో ఏముంటుందో చూద్దాం. మరి పౌచ్ అయితే కనిపిస్తుంది, బాగానే ఉంది పౌచ్. బ్యాక్ కేస్, అందులో మనకి సిమ్ ఇజెక్టర్ పిన్ వచ్చింది వన్ పేపర్లో. సో ఇంకోటి వచ్చేసి OnePlus వాళ్ళు ఇచ్చినటువంటి రెడ్ కేబుల్ క్లబ్ మెంబర్షిప్ కార్డు. దెన్ 2 స్టిక్కర్స్, OnePlus స్టిక్కర్స్. దెన్ యూజర్ మాన్యువల్. సో అది పౌచ్. దట్ ఈస్ ద మినీ బాక్స్ కంటెంట్స్. నెక్స్ట్ మొబైల్. సో ఈ విధంగా అయితే మొబైల్ కవర్లో ఇచ్చారు మనకి. సో దిస్ ఈస్ హౌ ద బ్రాండ్ న్యూ OnePlus 10T ఈ విధంగా ఉంది. వెరీ గుడ్, సూపర్గా ఉంది ఫినిషింగ్ అయితే. చూడొచ్చు మీరు ద కంప్లీట్ అవుట్లుక్ ఆఫ్ OnePlus 10T. బ్యాక్ సైడ్ ఈ విధంగా ఉంది. OnePlus బ్రాండ్ లోగో ఇన్ ద సెంటర్ అండ్ కెమెరాస్ ఆన్ ది టాప్. సో నెక్స్ట్ వచ్చేసి చాలా వెయిట్ ఉంది. అడాప్టర్ అయితే ఛార్జింగ్ కేబుల్. సో దట్స్ ఇట్ ఫ్రెండ్స్. ఇవి అయితే కంటెంట్స్ మనకి బాక్స్లో రావడం జరిగింది. సో మొబైల్ ఆన్ చేద్దాం. ఇప్పుడు ఎలా ఉంటుందో చూద్దాం. వీఆర్ ఆనింగ్ ది మొబైల్. స్టార్ట్ అవుతుంది మొబైల్. యా, దిస్ ఈస్ హౌ ఇట్స్ గెటింగ్ స్టార్టెడ్. OnePlus 10T starting loading. Yeah, that's it. Hello. Next, agree. సమ్ పర్మిషన్స్ అవి ఇవి అని అడుగుతుంది, సెట్టింగ్స్. సో see how the finishing, the look. So we have SIM ejector. So Wi-Fi settings it is asking. If you have Wi-Fi you can select and then సో ఈ విధంగా మనకైతే ఉంది. ఓవరాల్గా చాలా ఈజీగా ఉంది. సో డేట్ సెట్టింగ్ చేసుకుంటున్నాం. కెన్ సెట్ ద డేట్, టైం. సో ఈ ఫోన్లో ఫీచర్స్ గురించి మాట్లాడుకున్నట్లయితే 150 వాట్ సూపర్ వోక్ ఛార్జర్ అయితే ఇవ్వడం జరిగింది. ఇది ఒక 20 మినిట్స్లోనే ఫుల్ ఛార్జింగ్ అవుతుందని చెప్తున్నారు కంపెనీ వాళ్ళు. హైపర్ బూస్ట్ గేమింగ్ ఇంజన్, రన్ ఓవర్ 35 యాప్స్ స్మూత్లీ. ప్యారలల్గా మనం 35 యాప్స్ యూస్ చేసుకోవచ్చు ఇన్ సచ్ ఎ స్పీడ్ దట్ దిస్ హ్యాస్ బీన్ డిజైన్. ట్రిపుల్ కెమెరా సిస్టమ్, 2x బ్యాటరీ లైఫ్, 120Hz FHD ప్లస్ డిస్ప్లే, స్నాప్డ్రాగన్ 8+ Gen 1 ప్రాసెసర్ యూజ్ చేశారు. 3D కూలింగ్ సిస్టమ్ 2.0.
సో ఇవి మెయిన్ ఫీచర్స్ అని చెప్పుకోవచ్చు మనం. బ్యాక్ పౌచ్ బాగానే ఉంది, ఇది మనకు కంపెనీ వాళ్ళు ఇచ్చారు. సో ఈ విధంగా అయితే ఆఫ్టర్ ద స్టార్ట్ యూ కెన్ సీ దిస్ ఈస్ హౌ ద ఫోన్, సమ్ ఆఫ్ ద ఇన్బిల్ట్ యాప్స్ అండ్ ఐకాన్స్ అండ్ ద వ్యూ, ఫస్ట్ ఇంప్రెషన్స్, how the phone and the apps are built. సో మొత్తంగా ఈ విధంగా ఉంది ఫోన్, చూడొచ్చు మంచి స్టైలిష్ డిజైన్తో అయితే రావడం జరిగింది. ది కెమెరా ఫిట్టింగ్ కానీ వెరీ గుడ్, ఓవరాల్గా చాలా బాగుంది ఫోన్ అయితే. సో ఈ ఫోన్ కొనాలా వద్దా అనే గురించి మాట్లాడుకున్నట్లయితే మీరు వన్ ప్లస్ లవర్ అయితే ఖచ్చితంగా మొబైల్ తీసుకోవచ్చు. ఈ మెయిన్ ఈ మొబైల్లో బ్యాటరీ గురించి చాలా కేర్ తీసుకున్నారు, ఆఫీస్ యూసేజ్ కూడా చాలా బాగా యూజ్ అవుతుంది. పవర్ అండ్ పర్ఫార్మెన్స్ ఈ రెండు మెయిన్ ఫోకస్గా చేసి ఈ మొబైల్ అయితే డిజైన్ చేయడం జరిగింది. సో మీరు అర్జెంటుగా మొబైల్ తీసుకోవాలనుకుంటే మళ్ళీ 11th వర్షన్ కూడా వస్తుంది, బట్ యూ కెన్ గో ఫర్ దిస్ మొబైల్ ఫర్ ద పర్ఫార్మెన్స్ అండ్ పవర్. థ్యాంక్ యూ ఫ్రెండ్స్.